독재자를 도와주는 것은 저는 이것이 바로 가짜민주입니다. 이제는 가짜민주 세력들을 골라내야 됩니다. 가짜민주 세력들을 이 땅에서 쪽집게로 골라내서 반드시 몰아내야 됩니다. 가짜민주를 몰아내고 위장평화 세력들을 몰아내야 됩니다. 이제 대구가 이제 일주일에 하루 장사를 않더라도 김정은 밑에 살지 않기 위해서 모두 8월당 앞으로 모여서 이 정권의 잘못된 불의를 반드시 쫓아내야 됩니다. 감사합니다. 자, 우리 유도환 사무총장님에게 다시 한 번 더 격려의 박수 부탁드리겠습니다. 자, 시간이 없는 관계로 마지막 인사분 모셔보도록 하겠습니다. 자, 우리 서문시장의 슈퍼스타입니다. 서문시장 선글라스 오영국 회장님 모시겠습니다. 여러분 뜨거운 박수 부탁드리겠습니다. 존경하는 대구 시민 여러분, 서문시장 상인 여러분, 저희들이 또 왔습니다. 여러분, 민족의 영웅이신 박정희 대통령의 따님인 박근혜 대통령이 아무런 죄도 없이 감옥에 있는데 아직까지도 침묵을 지키고 계실 것입니까? 여러분, 이 언론 쓰레기들이 모든 보도를 거짓말해서 그런 겁니다. 여러분, 1심, 2심 판결에 모든 것이 밝혀졌지 않습니까? 단지 언론이 보도를 안 할 뿐입니다. 여러분, 뇌물 한 푼도 안 받아본 것이 밝혀졌고, 청와대에서 구슬을 했느니, 올림머리를 했느니, 세월호 때 7시간 동안 연애를 했느니, 가장 중요한 최순실이가 국정농단을 했다는 것은 새빨간 거짓말이 밝혀졌습니다. 여러분, 국정농단 중에서 최순실이가 했는 얘기 중에서 박근혜 대통령의 연설문을 고쳤다 하는 것은 새빨간 거짓말이 다시 밝혀졌습니다. 여러분, 그런데도 불구하고 이 대한민국의 쓰레기 같은 언론들이 보도를 안 하고 있을 뿐입니다. 그러면 이 쓰레기 같은 언론들을 믿고 탄핵을 시킨 이 국회의원놈들을 우리가 그대로 둘 것입니까? 여러분, 이 위대한 대한민국을 정상화시키는 방법은 박근혜 대통령이 무죄임이 밝혀졌으니 조속히 석방시켜 복귀를 하면서 이 쓰레기 같은 국회를 해산시키고 대한민국을 정상화시켜야 될 것입니다. 여러분, 대구 시민 여러분, 이제 시간이 얼마 없습니다. 우리에게 남은 이 시간, 대한민국을 위해서 다시 한번 우리는 피를 토해야 될 것입니다. 여러분, 이 대한민국을 정상화시키는 마지막 방법은 박근혜 대통령을 조속히 복귀시켜야 됩니다. 여러분, 존경하는 대구 시민 여러분, 대구의 힘으로 박근혜 대통령을 구해냅시다. 여러분, 감사합니다. 자, 이제 행진과 연설이 끝났습니다. 자, 대한민국 자칭입니다. 자칭 대한민국 대통령이라는 문재인은 대구 근방에도 안 옵니다. 서문시장 근처에도 안 옵니다. 왜냐? 오면 막 뒤지거든. 서문시장 경기를 대한민국 대통령 문재인이가 살려줘야 되는데 서문시장 경기가 살든 말든 관심이 없어요. 문재인이 똥구멍 반다, 김정은이 똥구멍 반다고, 그지요? 자, 우리 태극기든 애국시민 여러분, 집회가 마치고 난 이후면 서문시장 안으로 들어가셔서 칼국수도 드시고 바지도 하나 사고 빨간색 내복도 몇 개 사고 그렇게 하이소. 문재인이도 저 유럽 순방 갔다가 서문시장 와가지고 정수기 벤트하고 브라자도 사고 좀 해야지 대한민국 대통령 아닙니까? 그지요? 자, 좋습니다. 자, 그리고 우리 집회에 항상 우리를 지지해주고 안전에 최선을 다하시는 우리 중부경찰서 애국경찰분들에게 다시 한 번 더 뜨거운 박수 부탁드리겠습니다. 자, 고맙습니다, 경찰분들. 자, 이제 애국가 부르고 마무리하도록 하겠습니다. 자, 마무리하기 전에 한 말씀만 더 드리겠습니다. 제가 항상 집회 말미에 드립니다. 말씀을 드리는 말씀인데 참
무대에서 마이크 잡고 시부리는 저보다, 아니 연설하시는 분들보다 여러분들이 전부 다 애국자고 대한민국의 마지막 남은 인공호흡입니다. 너무너무 고맙고 너무너무 감사드립니다. 지금까지 대구의 김성철이었습니다. 다음 주에 뵙겠습니다. 자, 애국가 하고 마무리하겠습니다. 자, 집으로 돌아가실 때 그냥 들어가지 마시고 서무시장 안으로 들어가셔서 여러분 쇼핑도 좀 많이 하시고요. 까만 봉지 가득가득 채워서 집으로 돌아가 주실 것을 제가 다시 한 번 더 간곡하게 부탁해 올리겠습니다. 매주 토요일 오후 2시입니다. 방울당 동호쇼핑 광장 앞으로 태극기 손에 들고 다 같이 모여서 대한민국을 살리고 대구를 살리고 박근혜 대통령의 명예회복을 위해서 싸우는 집회에 많은 관심, 많은 참여 다시 한 번 더 간곡하게 부탁해 올리겠습니다. 여러분 너무너무 고맙고 너무너무 감사드립니다.